އާދެ، މާލެއިން ފުރައިގެން އަޅުމެން ވަރަށް ދިގު ދަތުރެއް ކުރުމަށްފަހުގަ ޓެންޒޭނިއާގެ ސިންގީދާ ސިޓީގަ މިތިބީ. ދާރުއްސަލާމާ ހިސާބަށް އައިސް، ދާރުއްސަލާމުން އަޅުމެން މި ހިސާބަށް މިއައީ އެއްގަމު މަގުން ކާރެއްގަ 12 ގަޑިއިރަށްވުރެ ދިގު ދަތުރެއް ކޮށްފަ، ވަރަށް އުނދަގޫ ރާސްތާއެއް ކަޑަތުކޮށްފަ. މިތަނުން މި ފެންނަ މަންޒަރަކީ ތިބޭފުޅުންގެ ދީލަތި އެހީ ހިދުމަތް ޖަމިއްޔާ މެދުވެރިކޮށް، ވަރަށް ދަތި ހާލު އުޅެމުންދާ ކުދިންނަށް ފޯރުކޮށްދެމުންދާތަން. އަދި ރަމަޟާން މަހު، މި ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހެއްގަވެސް ރޯދަ ވީއްލުމުގެ އިންތިޒާމް ތިބޭފުޅުންގެ ދީލަތި އެހީތެރިކަމާއެކީގަ ހަމަޖައްސާދޭ އެއް ސަރަހައްދެއްގެ ގޮތުގަ މިތަން މި ފާހަގަކުރެވެނީ. ޓެންޒޭނިއާގެ ސިންގީދާ ސަރަހައްދުގަ މި ޕްރޮގްރާމް ކުރިއަށްދާ މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް އަޅުމެން ގެނެސްދެނީ. މި ސަރަހައްދުގަ މި ސްކޫލުގަ ކިޔަވަމުންދާ 200 ކުދިންނަށް ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ރަމަޟާން މަސް ނިމުމާ ހިސާބަށް މި ޕްރޮގްރާމްގެ ދަށުން ހިދުމަތް ޖަމިއްޔާ މެދުވެރިކޮށް ތިބޭފުޅުން އިފްތާރު ޕެކް ހަދިޔާ ކުރަމުން ތި ގެންދަނީ. މި މަންޒަރުތަކަކީ މިއަދު މި ސަރަހައްދުގަ ކިޔަވަމުންދާ ދަރިވަރުން ސްކޫލުގަ ރޯދަ ވީއްލުމުގެ ކަންކަން އިންތިޒާމް ކުރެވިފަ ވާ ގޮތް. އެ ކުދިންގެ މޫނުމަތިން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އުފާވެރިކަމެއް އެބަ އިހުސާސް ކުރެވޭ. ހާއްސަ ގޮތެއްގަ ހަމަ ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން ދިޔަކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ޕްރޮގްރާމް ހަމައެކަނި ޓެންޒޭނިއާގެ އެކަންޏެއް ނޫން، އަދި ޓެންޒޭނިއާގެ މި ސިޓީގެ އެކަންޏެއް ވެސް ނޫން. މި ކުރިއަށް ގެންދަނީކީ އަޅުގަނޑު ފާހަގަކުރި މި ސިޓީގަ ކޮންމެ ދުވަހަކު ރަމަޟާން މަހު 200 ކުދިންނަށް މި ޕްރޮގްރާމްގެ ދަށުން މި ޕެކް އެބަ ހަދިޔާ ކުރެވުނު ރޯދަ ވީއްލުމުގެ އިންތިޒާމްތައް އެބަ ހަމަޖައްސާދެވޭ. މީ ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް ހިދުމަތް ޖަމިއްޔާ މެދުވެރިކޮށް ތިބޭފުޅުން ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ދީލަތި އެހީތެރިކަމާއެކީގަ ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއްކަން ފާހަގަކޮށްލަން. އަދި މީގެ އިތުރުން އެހެން ބައެއް ގައުމުތަކަށް ބަލާއިރު ބަނގުލަދޭޝް އަދި އަފްޣާނިސްތާނާ ފަލަސްތީނުގަ ވެސް މި ހަރަކާތް ޕްރޮގްރާމް އެބަ ކުރިއަށް ގެންދެވޭކަން ފާހަގަކޮށްލަން.